हरे कृष्ण। ओके good माता जी वॉइस ओके प्रभु जी। ओके। हरे कृष्ण। ओम अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुर्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश नमा ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्यदेशतारिणी। नमो महावदन्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नाम्ने गौरित्विषे नमः। हे कृष्णा करुणा सिंधु दीन बंधु जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। హరే కృష్ణ. సో ఈరోజు ఈశోపనిషత్ క్లాస్ లెవెల్ 3 ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున అందించబడుతున్నటువంటి లెవెల్ 3 ఈశోపనిషత్ క్లాస్కి మీ అందరికీ కూడా స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ ఈశోపనిషత్తులో మనము ఇప్పటి వరకు 8 మంత్రాలను పూర్తి చేసుకున్నటువంటి అంశము. సో ఈరోజు మనము 9వ మంత్రముని చూడబోతూ ఉన్నటువంటిది. ఈ ఈశోపనిషత్ మనిషిని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి దగ్గరకు చేర్చేటువంటి దివ్య జ్ఞానము ఇది. సో మరి ఆ జ్ఞాన అంశాలను మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి ద్వారా వివరణం ద్వారా చూస్తూ ఉన్నటువంటిది. సో మంగళాచరణం. ఓం పూర్ణమదం పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో మరి దేవదేవుడు
సమగ్రుడు అంటే పరిపూర్ణుడు, మరి అతడు సంపూర్ణుడు అయి ఉన్నటువంటి వాడు. అతడు సర్వ సంపూర్ణుడు అవడం చేత అతని నుండి ఉద్భవించిన ఈ దృశ్యమాన ప్రపంచం మొదలైనవన్నీ సర్వ సంపూర్ణాలై ఉన్నాయి అని, సంపూర్ణం నుండి కలిగించబడినది ఏదైనా తనంత తాను సమగ్రమై ఉంటుంది అని, అతడు సర్వ సంపూర్ణుడు అవడం చేత అతని నుండి అనేక సంపూర్ణాలు ఉద్భవించిన అతడు సర్వ సంపూర్ణుడుగానే ఉంటాడు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే మొదటి మంత్రం, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన త్యక్తేన భుంజీత మా గృదకస్య స్విదధనం. ఈ విశ్వంలో గల చేతనములు లేదా అచేతనములు అయినటువంటి సమస్తము భగవంతునికే చెంది మరి ఆయన చేతనే నియంత్రించబడుతూ ఉన్నాయి. అందుచేత మానవుడు తన కొరకు కేటాయించబడిన వాటిని, తనకు కావలసిన వస్తువులను మాత్రమే తీసుకోవాలి. ఎవరు కూడా ఇతరుల వస్తువులను స్వీకరించకూడదు. అవి ఎవరికి చెందినవో తెలుసుకుని ఉండాలి అంటూ మనకి మొదటి మంత్రము భావం చెప్తూ ఉన్నటువంటిది. ఇక రెండవ మంత్రం చూసినట్లయితే ఈ విధంగా, కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్చతం సమాహ ఏవం త్వయి నాణ్యతేతోస్తి న కర్మ లిప్యతే నరే. సో మరి నిరంతరము ఆ విధంగా పనిచేసేటువంటి మనుజుడు వందల కొలది సంవత్సరాలు జీవించవలెనని కోరుకొనవచ్చును. ఎందుకనగా అటువంటి కర్మ అతన్ని కర్మబద్ధుణ్ణి చెయ్యదు. మనుజునికి ఈ మార్గం కన్నా గత్యంతరం లేదు, అంటే వేరొక మార్గం లేదు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మూడో మంత్రం, అసూర్యానామతే లోకా అంతేన తమసాహృతాః తాంస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. ఆత్మను చంపుకునే వారెవరైనను తప్పకుండా విశ్వాసహీనమైన పూర్తి అంధకారము మరియు తమోమయమైనటువంటి ప్రపంచాలు అనబడే లోకాలలోనికి మరి తప్పక ప్రవేశిస్తారు. అటువంటి లోకాలనే వారు పొందుతారు అని చెప్పబడుతూ ఉన్నటువంటిది. ఇక నాలుగవ మంత్రము మనకి ఈ విధంగా చెప్పబడుతుంది, అనేజదేకం మనసో జవీయో నైనందేవ ఆప్నువన్ పూర్వమర్షత్ తద్దావతోన్యాసత్యేతి తిష్టతస్మిన్నపో మాతరిష్వా దదాతి. సో మరి ఆ దేవదేవుడు స్వధామంలో స్థితుడై ఉన్నప్పటికీ మనసు కన్నను ఎక్కువ వేగం కలవాడై గతిశీలురగు ఎల్లరిని అతిశయిస్తాడు. శక్తిమంతులైనటువంటి దేవతలైనను అతనిని దరిచేరలేరు. ఒక స్థానంలో ఉన్నప్పటికీ మరి అతడు వాయువును వర్షమును వసిగడి వారిని నియంత్రిస్తాడు. ఉత్కృష్టులలో అతడు ఎల్లరినీ అతిశయిస్తాడు అంటూ నాలుగో మంత్రం చెప్తూ ఉన్నటువంటిది. ఇక ఐదవ మంత్రం, తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. దేవదేవుడు నడుచును నడువడు, అతడు అత్యంత దూరంలో ఉన్నాడు కానీ అతి సమీపంలోనూ ఉన్నాడు.
మరి అతడు సమస్తములో ఉన్నాడు. అంటే సమస్తంలో ఉన్నను సమస్తమునకు వెలుపల కూడా ఉన్నాడు. అంటే ఆ భగవంతుని యొక్క అచింత్య శక్తి గురించి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇక 6వ మంత్రము ఈ విధంగా మనకి చెప్పబడుతూ ఉన్నట్టు. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చాత్మానం తతో న విజుగుప్సతే. సో సమస్తమును భగవానుని సంబంధంలో చూసేవాడు, సకల జీవులను ఆ దేవదేవుని అంశలుగా దర్శించేవాడు, ఆ పరమ పురుషుని సమస్తమునందు వీక్షించేవాడు, దేనిని గాని ఎవ్వరిని గాని ద్వేషించడు. సో ఇలా సమస్తము భగవానుని సంబంధములో గాంచేటువంటి వాడే మహాభాగవతుడుగా చెప్పబడేటువంటి వాడు. మరి ఇక 7వ మంత్రము యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూత్ విజానతః తత్ర కో మోహ క శోక ఏకత్వమనుపశ్యతః. సో ఇంకా చెప్తూ ఉన్నారు, సకల జీవులను భగవంతునితో ఏకత్వ గుణమును, అంటే సకల జీవులను భగవంతునితో ఆ భగవానుడితో ఏకత్వ గుణము కలిగిన ఆధ్యాత్మిక స్ఫులింగములుగా సదా వీక్షించేవాడు నిజమైన జ్ఞాత. అంటే నిజంగా యథార్థాన్ని తెలుసుకున్నటువంటి వాడు. ఆ పిదప అతనికి మోహము గాని శోకము కానీ ఎలా కలుగుతుంది అంటే, యథార్థాన్ని దర్శించినటువంటి వాడికి ఆ మోహ శోకాలు ఏవి కూడా కలగవు అనేది ఈ శ్లోకము మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఇక నిన్న మనం చూసినటువంటి ఆ 8వ మంత్రం సపర్యగాచు చక్రమకాయమవ్రణం అస్నావీరం శుద్ధమపాపవిద్దం కవిర్మనీషి పరిభూ స్వయంభూ యథాతద్యతోర్తన్ వ్యదదాచ స్వతీభ్య సమాభ్యః. సో ఇక్కడ మరి పూర్వపు శ్లోకాలలో చెప్పబడినటువంటి ఆ మనుషుడు ఎవరైతే ఉన్నాడో, అంటే మహాభాగవతుడుగా, అంటే ఉత్తమ అధికారిగా చెప్పబడేటువంటి, అంటే ఆ భగవంతుని తత్వాన్ని అర్థం చేసుకునేటువంటి వాళ్ళు 3 విభాగాలుగా చెప్తారు: కనిష్టాధికారి, మాధ్యమిక అధికారి, ఉత్తమ అధికారి. సో మరి ఆ ఉత్తమాధికారి వంటి వ్యక్తి, అటువంటి వ్యక్తి అందరికంటే గొప్పవాడైన, అంటే పరమోత్కృష్టుడు అయినటువంటి, అశరీరుడు అయినటువంటి అకాయుడుగా చెప్తారు. సర్వజ్ఞుడు అయినటువంటి, నిందలకు అతీతుడు అయినటువంటి, రక్తనాళరహితుడు అయినటువంటి, స్వచ్ఛుడు అయిన మరియు కల్మషాలు లేనటువంటి వాడు, అనాది కాలము నుండి అందరి కోరికలను తీరుస్తూ ఉన్న స్వయం సమృద్ధి కలవాడు అయిన దేవదేవుణ్ణి వాస్తవంగా తెలుసుకోవాలి. అంటే ఆ భగవంతుని యొక్క వాస్తవిక తత్వాన్ని తెలుసుకోవాలి అనేటువంటిది మనకి ఈ 8వ మంత్రంలో చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా 8వ మంత్రంలో ఆ పరమ పురుషుని యొక్క దివ్యము శాశ్వతమైనటువంటి రూప వర్ణనలను మనము ఈ శ్లోకంలో ఈ మంత్రంలో చూడబడుతూ ఉన్నటువంటిది. ఎందుకంటే
మరి ఆ పరమ పురుషుడు పరమోత్కృష్టుడుగా చెప్పబడుతున్నాడు. అందరికంటే గొప్పవాడు. పరమోత్కృష్టుడు అంటే అందరికంటే గొప్పవాడుగాను, అకాయుడుగాను చెప్పబడుతున్నటువంటిది. సో ఇక్కడ పర్యగాత్ అంటే ఆ స అంటేనేమో ఆ వ్యక్తి ఏది ఇంతకుముందు ఉత్తమాధికారిగా అంటే భగవంతుని గురించి తెలుసుకుంటూ ఉన్నటువంటి వాడు. అటువంటి ఆ వ్యక్తి యథార్థాన్ని తెలుసుకోవాలి అని చెప్తున్నారు. ఏం యథార్థము ఇక్కడ? శుక్రమకాయమవ్రణం. శుక్రం అంటే సర్వశక్తివంతుడు, అకాయం అంటే దేహరహితుడు, అవ్రమం అంటే నిందలకు అతీతుడు, అస్నారం అస్నావిరం అంటే రక్తనాళ రహితుడు, శుద్ధం విశుద్ధుడు, అపాప విద్దం నిర్మలుడు, మరి కవి కూడా అని చెప్తున్నారు. అంటే సర్వజ్ఞుడు కవి అంటే. సో అలా ఆయన్ని మరి అలాగే ఇంకా యథాతథ్యత అర్ధాన్, యథాతథంగా ఆ స్వయంభూ అయినటువంటి వాడు యథాతథంగా, అర్థాన్ అంటే కోరికలను, వ్యదదాత్ అంటే తీర్చేటువంటి వాడు, అనంతుడు. సో మరి అటువంటి ఆ భగవంతుణ్ణి యథార్థంగా తెలుసుకోవాలి అనేటువంటిది మనకి ఈ శ్లోకము చెప్పబడుతున్న అంటే ఇదో మనం తెలుసుకుంటూ ఉన్నటువంటిది ఈ మంత్రం ద్వారా. సో మరి ఆ మంత్రం ద్వారా ఆ భగవంతుని యొక్క తత్వాన్ని, ఆ భగవంతుడి యొక్క పరిపూర్ణ తత్వాన్ని, ఎందుకంటే మరి ఆ సర్వశక్తివంతుడైనటువంటి భగవంతుని గురించి యథార్థంగా తెలుసుకోవాలి అనేది మనకి 8వ మంత్రము తెలియచేసినటువంటి అంశం. సో మరి ఈరోజు మనము ఈ ఈశోపనిషత్తులో ఉన్నటువంటి 9వ మంత్రమును గూర్చి తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో అన్మ్యూట్ చేసుకోండి, శ్లోకం చదువుదాం ఫస్ట్, తదుపరి దాని యొక్క భావము, అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము కూడా ఈ శ్లోకానికి ఇవ్వబడినటువంటి అంశాన్ని చూద్దాం. హరే కృష్ణ. అందం తమ ప్రవిశంతి, అందం తమ ప్రవిశంతి, అందం తమ ప్రవిశంతి, ఏ విద్యాముపాసతే, ఏ విద్యాముపాసతే, ఏ విద్యాముపాసతే, తతో భూయ ఇవ తే తమో, తతో భూయ ఇవ తే తమో, తతో భూయ ఇవ తే తమో, యావు విద్యాయాం రతాః, యావు విద్యాయాం రతాః, యావు విద్యాయాం
రతాః హరే కృష్ణ. అందం తమ ప్రవిశంతి ఏ విద్యాముపాసతే. అందం తమ ప్రవిశంతి ఏ విద్యాముపాసతే. అందం తవ ప్రశంతి ఏ విద్యాముపాసతే. అందం తమ ప్రవిశంతి ఏ విద్యాముపాసతే. తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. తతో భూయ ఇవతే తమో విద్యాయాం రతాః. తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. తతో భూయ ఇవతే తమో హరే కృష్ణ. మొత్తం శ్లోకం. అందం తమ ప్రవిశంతి ఏ అవిద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. అందం తమ ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ. చదవదలుచుకున్న వాళ్ళు హ్యాండ్స్ రైజ్ చేయండి, ఆప్షన్ ఇస్తాం. హరే కృష్ణ. సూర్యకుమార్ మాతాజీ చదవండి. ఓకే. హరే కృష్ణ. చోతరా మాతాజీ. ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. జ్యోతి మాతాజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. జ్యోతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అంధం తమ ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ చదువు. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదువు. అందం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదువు. అందం తమ ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ ప్రభు. హరే కృష్ణ. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. యశోపనిషత్ 9వ మంత్రం. అందం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. మాధవిలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో హరే కృష్ణ. ఇంకెవరైనా ఏమైనా చదువుతారా? హరే కృష్ణ. ఓకే. సో ఈ ఈశోపనిషత్తులోని 9వ మంత్రము ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది. అందం తమ ప్రవిశంతి ఏ అవిద్యాముపాసతే తతో భూయ ఇవతే తమో యౌ విద్యాయాం రతాః. సో ఈ మంత్రంలోని పదాలు అందం అంటే ఇక్కడ జ్ఞానమయము అని అర్థం.
జ్ఞానమయము. అందం అంటే జ్ఞానమయము. తమహ అంటే చీకటి, తమో గుణం. అజ్ఞానము ఒక రకంగా చీకటి లేదా అజ్ఞానము అని చెప్పొచ్చు. ప్రవిశంతి అంటే ప్రవేశింతురు. ఏ అవిద్య అంటే ఎవరైతే అవిద్య అజ్ఞానంలో ఉన్నారో వారు. సో అజ్ఞానంలో ఉన్నటువంటి అజ్ఞానమును ఉపాసతే అంటే ఉపాసింతురు అని చెప్తున్నారు. తతో భూయ ఇవతే తమో. ఇక్కడ తతో దానికన్నను, భూయ మరింత ఎక్కువ, ఇంకా ఎక్కువ అన్నట్టు. భూయ అంటే మరి ఇవ తే అంటే ఇవ అంటే వలే, తే అంటే వారు, తమహ అంటే మళ్ళీ అంధకారం. య ఉ విద్యాయాం అంటే ఎవరైతే కూడా ఆ విద్యాయాం జ్ఞాన సాధనలో రతాహ అంటే నెలకొని ఉంటారో. ఎటువంటి అంటే ఒక నామమాత్రమైనటువంటి, ఇక్కడ ఈ శ్లోకం అంటే ఈ మంత్రం యొక్క భావము మనకి ఈ విధంగా చెప్పబడుతుంది. అజ్ఞాన కార్యకలాపాల సంస్కృతిలో నిమగ్నమైన వారు అంటే అవిద్య అనే, అజ్ఞానం అంటే అవిద్య, అవిద్యము అనేటువంటి కార్యాలలో నెలకొనేటువంటి వారు. తమోమయమైనటువంటి అంటే తమోమయమైనటువంటి అజ్ఞాన ప్రాంతంలోనికి ప్రవేశిస్తారు, అజ్ఞాన అంధకార ప్రాంతంలోనికి ప్రవేశిస్తారు అని చెప్తున్నారు. సో అజ్ఞాన కార్యాలలో పాల్గొనేటువంటి అంటే ఆ అవిద్యామయమైనటువంటి అవిద్యమయ కార్యాలలో ఎవడైతే పాల్గొంటుంటాడో, ఎవడైతే నెలకొంటూ ఉంటుంటాడో, నిమగ్నమై ఉంటారో వారు ఆ తమోమయమైనటువంటి అజ్ఞాన అంధకార ప్రాంతంలోనికి ప్రవేశిస్తారు అని. ఇక ఎవడైతే నామమాత్ర జ్ఞాన సంస్కృతిలో నిమగ్నమై ఉంటాడో వారు ఇంకా ఘోరమైనటువంటి లోకాలను చేరుతారు. నామమాత్ర జ్ఞాన సాధనలో నెలకొనేటువంటి వారు ఎవడైతే ఉన్నారో, అంతకంటే ఎవరైతే అజ్ఞాన కార్యాలను చేస్తూ ఉంటారో వారు చేరుకునేటువంటి లోకాల కంటే ఇంకా ఘోరమైనటువంటి లోకాలను చేరుతారు అని చెప్తారు. సో ఎందుకంటే మనకి భగవద్గీతలో కూడా చెప్తుంది, వారు చేసినటువంటి కర్మాలను అనుసరించి వారికి తదుపరి స్థితులు ఆ భగవంతుడే ఇచ్చేటువంటిది. అందుకే సత్వగుణంలో ఉన్నటువంటి వారు సాధారణంగా ఉన్నత లోకాలకు చేరుకుంటారు అని, రజోగుణంలో ఉన్నవారు ఈ మధ్యలోనే కామ్యకర్మలలో నిమగ్నమయ్యేటువంటి, ఇక తమో గుణంలో ఉండేటువంటి వారు అంటే జ్ఞానమాత్రమైన అజ్ఞాన అంధకారాల్లో ఉండేటువంటి వారు అధమలో జరుగుతూ ఉండేటువంటిది. సో ఈ విధంగా మరి ఈ మంత్రం ముఖ్యంగా మనకి, ఎందుకంటే మనకి జ్ఞానము రెండు రకాలుగా చెప్పబడుతుంది. భౌతికమైనటువంటి జ్ఞానము, మెటీరియల్ నాలెడ్జ్, అండ్ స్పిరిచువల్ నాలెడ్జ్, ఆధ్యాత్మికమైనటువంటి జ్ఞానం ఉంటూ ఉంటుంది కదా. సో మరి ఆధ్యాత్మికమైనటువంటి జ్ఞానమే నిజమైనటువంటి జ్ఞానం. ఈ మెటీరియల్ ఉండేటువంటిది అజ్ఞాన కిందికే వచ్చేసేటువంటిది. మరి ముఖ్యంగా ఈ మంత్రం మనకి విద్య అవిద్యల మధ్య ఉన్నటువంటి భేదాన్ని, తారతమ్యాన్ని ఈ మంత్రం మనకు తెలియచేస్తూ ఉన్నటువంటిది. అవిద్య అంటే అజ్ఞానము. అజ్ఞానము అనేటువంటిది మరి నిస్సందేహంగా ప్రమాదకరమైనటువంటిది. మరి కానీ పొరపాటు పడినప్పుడు లేదా తప్పుదోవ పట్టినప్పుడు విద్య, ఆ జ్ఞానము మరింత ప్రమాదకరమైనది అని చెప్తున్నారు. అదే నామమాత్ర విద్య అని చెప్తున్నారు. సో మరి ఆ తప్పుదారి పెట్టినటువంటి విద్య ఏదైతే ఉందో, జ్ఞానం ఏదైతే ఉందో, అది మరి మరింత
ప్రమాదకరమైనదిగా చెప్పబడుతుంది. అందుకనే నామమాత్ర జ్ఞాన సంస్కృతిలో నిమగ్నమై ఉన్నటువంటి వారు ఇంకా ఘోరమైనటువంటి లోకాలను చేరుతారు అని చెబుతూ ఉన్నటువంటిది. అంటే తప్పుదారి పట్టేటువంటి నామమాత్రమైనటువంటి జ్ఞానంను కలిగినటువంటి వాళ్ళ వల్ల అది ఇంకా ప్రమాదకరంగా ఉంటుంది అని చెప్తున్నారు. మనకి ఈ ఈశోపనిషత్తు ఏదైతే ఉందో, ఈ ఈశోపనిషత్తు ఈ మంత్రము ఇప్పుడు ఏదైతే మనకి చెప్పబడుతూ ఉన్నటువంటి ఈ మంత్రము శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, పూర్వకాలం కన్నా కూడా ప్రస్తుత కాలానికి మిక్కిలి సంగతమై ఉన్నది. ఎందుకంటే ఇప్పుడు ఉన్నటువంటి కాలంలో అందరూ కూడా నామమాత్ర జ్ఞాన సంస్కృతిలోనే నిమగ్నమై ఉండేటువంటి వాళ్ళు. సో కనుకనే సామూహిక విద్యా రంగాలలో నవీన నాగరికత మిక్కిలి పురోగమించినట్లుగా మనకి కనిపిస్తూ ఉన్నప్పటికీ కూడా ఫలితము మాత్రము పూర్వకాలం కన్నా జనులు మిక్కిలి దుఃఖభాగులై ఉన్నారు. మరి వాస్తవానికి ఇప్పుడు మనం అనుకుంటూ ఉంటాం, చాలా సుఖమయమైన జీవన విధానాల్లో ఇప్పుడు మేము ఉన్నాము అనే భావనలో ఉండిపోతాం. పూర్వకాలం ఏముంది, ఏదో చెట్ల కింద ఉండేవాళ్ళు, లేదా కప్పులు కప్పుకున్నటువంటి గుడిసెల లాంటి ఇళ్లలో ఉండేవాళ్ళు. ఇప్పుడు మేము మేడల మిద్దెలు కట్టుకొని ఏసీలు కార్లలో తిరుగుతున్నాము అని అనుకుంటున్నాం కదా. మరి ఎంతో పురోగమించిన వాళ్ళంగా చెప్పుకుంటున్నాం. మరి అప్పటి వాళ్ళ జీవన విధానాన్ని చూస్తే ఇప్పుడు మనం చూస్తూ ఉన్నటువంటి ప్రతి అడుగులోనూ ఇప్పుడు ఎలాగూ మనం ఉన్నటువంటిది దుఃఖాలయం అశాశ్వతమైనది. కానీ ఇంకా ఎక్కువగా నాగరికత పేరుతో పురోభివృద్ధి చెందినట్లుగా మనము అనుకుంటున్నప్పటికీ కూడా ఎంతో ఎంతో దుఃఖాలు. ఇప్పుడు ఉండేటువంటి రోగాలు ఇవన్నీ అప్పుడు కాలంలో ఎక్కడున్నాయి వాస్తవానికి. కాబట్టి మనము నవీన నాగరికతలో మిక్కిలి పురోగమించిన వాళ్ళలాగా భావిస్తూ ఉన్నప్పటికీ కూడా వాస్తవానికి చూస్తే పూర్వకాలంలో మన పూర్వీకులతో పోల్చుకున్నట్లయితే మనము ఎంతో దుఃఖాలను అనుభవిస్తూ ఉన్నటువంటి వాళ్ళంగానే చెప్తూ ఉన్నారు. ఎందుకంటే జీవితమునందలి అత్యంత ముఖ్య భాగాలైనటువంటి ఆధ్యాత్మికతను పక్కన పెట్టేసి భౌతిక పురోగతికి మనము ఎక్కువ ప్రాధాన్యత ఇవ్వడమే దానికి కారణం. అందుకే మనం చెప్తున్నాం, ఆధ్యాత్మిక జ్ఞానము భౌతికమైనటువంటి అంటే మనం చెందేటువంటి పురోభివృద్ధి ఏదైతే ఉందో రెండు రకాలుగా చెప్తాం. ఏది భౌతికమైనటువంటి సంపదలను కొనడం, మంచిగా బంగ్లాలు కొనుక్కొని ఇవన్నీ చేసేటువంటిది భౌతికమైనటువంటి పురోగతి అవుతుంది. ఈ భౌతిక పురోగతిలో సుఖము ఆనందము ఉండదు. ఆధ్యాత్మికమైనటువంటి పురోగతి అంటే ఈ భౌతికమైనటువంటి ఇంద్రియ భోగ వాంఛల ఎడ అనాసక్తి కలిగినప్పుడే మనము మరి ఆధ్యాత్మికంగా పురోభివృద్ధి చెందినట్లు కదా. సో కాబట్టి మరి ఇక్కడ ముఖ్యంగా ఈ నవీన కాలంలో అత్యంత దుఃఖభాగులమై ఉండడానికి గల కారణము ఆధ్యాత్మికమైనటువంటి పురోభివృద్ధిని పక్కన పడవేసి భౌతిక పురోభివృద్ధికి ఎక్కువ ప్రాధాన్యత ఇవ్వడమే మనము అనుభవిస్తూ ఉన్నటువంటి, అంటే ఈ ప్రకృతిపై ఆధిపత్యము చలాయించాలి అనేటువంటి భావనల కారణంగానే ఇంకా ఇంకా దుఃఖభాగులం అవుతూ ఉన్నాము. అలాగే మనకి పూర్వపు మంత్రాలను గురించి చెప్తూ ఉన్నట్లయితే మరి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, విద్యకు సంబంధించినంత వరకు మొదటి మంత్రము అతి స్పష్టంగా వివరించినది ఈ విషయం. సమస్తము దేవదేవుడే అని, మరి ఆయనే యజమాని అని, ఈ యథార్థాన్ని విస్మరించడము అజ్ఞానము అని చెప్పబడినటువంటిది కదా. మనకి మొదటి మంత్రంలో చెప్పబడినటువంటి అంశం, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన తెక్తేన భుంజీత మా గృత కస్య సిద్ధ
ధనం అని చెప్పబడినటువంటిది. ఎందుకంటే ఈ విశ్వంలో గలనటువంటి చేతన అచేతనం అన్నీ కూడా భగవంతునికే చెందినవి అని చెప్తారు. కాబట్టి మనిషి అనేటువంటి వాడు తనకు కావలసిన వాటిని మాత్రమే తీసుకోవాలి. ఎవరు కూడా ఇతరులకు సంబంధించిన వాటిని తీసుకోకూడదు. ఏది ఎవరికి చెందిందో తెలుసుకొని ఉండాలి అని చెప్తున్నటువంటిది. అంటే పరమభోక్త ఆ భగవంతుడే, ఈ సమస్తము భగవంతునికే చెందినది అని తెలుసుకోవాలి. ఎందుకంటే మరి ఆ శ్లోకం ద్వారా మనకు తెలియచేయబడింది కూడా అదే. సమస్తము సమస్తానికి కూడా దేవదేవుడే యజమాని. ఆ విషయాన్ని ఎవడైతే మర్చిపోతాడో అదే అజ్ఞానం అవుతుంది. మరి ఆ విషయాన్ని మనిషి ఎంత ఎక్కువగా మర్చిపోతే ఆ సత్యం, జీవిత సత్యం ఏదైతే ఉందో, యథార్థం ఏదైతే ఉందో, అంటే ఈ సర్వము భగవంతుని యజమాని, భగవంతునికే చెందినది అని మరి ఆ విషయాన్ని, ఆ సత్యాన్ని ఎవడైతే విస్మరిస్తూ ఉన్నాడో అతడు అంధకారంలో, ఈ బద్ధ జీవనంలో నిమగ్నం అవుతూ ఉన్నాడు. సో ఎంత ఎక్కువగా భగవంతుని విస్మరిస్తే, ఆ భగవద్ విజ్ఞానాన్ని విస్మరిస్తే అంత ఎక్కువగా అంధకారంలో మనము మునిగిపోతూ ఉంటాం. మరి ఈ క్రమంలో నామమాత్ర విద్యా పురోగతికే మొగ్గు చూపేటువంటి ఆ భగవద్రహిత నాగరికత మరి ఎక్కువగా చదువుకోనట్టి జనులు ఉన్నటువంటి నాగరికత కన్నా ఎక్కువ ప్రమాదకరమైనది అని చెప్తున్నారు. అందుకే పూర్వకాలంలో మన పూర్వీకులు ఎక్కువగా చదువుకోకపోయినప్పటికీ కూడా ఇప్పుడు మనం ఏదో బాగా అన్ని ఈ ప్రకృతిపై ఆధిపత్యం, ప్రతిదీ మనం చేస్తున్నాము, ప్రతిదాన్ని సృష్టిస్తున్నాము అనే భావనలో ఉండేటువంటి మన పూర్వీకుల కంటే ఎంతో ప్రమాదకరమైనటువంటి వాళ్ళము అని చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ. అలాగే ఇంకా చెప్తున్నారు ఇక్కడ మనకి, సాధారణంగా కర్మిష్ఠులు, జ్ఞానులు, యోగులు అనేటువంటి వివిధ తరగతి జనులలో ఇంద్రియ భోగ కర్మలలో నెలకొనేటువంటి వారు కర్మిష్ఠులుగా చెప్పబడుతూ ఉంటాయి. అంటే ఈ ఇంద్రియ భోగ విషయాలలో ఎడనే ఆసక్తులై ఉండి ఆ విధమైనటువంటి కర్మలలోనే నిరంతరము నిమగ్నమై ఉండేటువంటి వారిని కర్మిష్ఠులు అని చెప్తూ ఉంటుంటారు. సో మరి ఎందుకంటే ఇప్పుడు ప్రస్తుతం ఉన్నటువంటి ఈ నవీన నాగరికతలలో 100కి 99.9% జనులు ఈ విధమైనటువంటి పారిశ్రామిక అభివృద్ధి అని, ఆర్థిక అభివృద్ధి అని, పరోపకార, రాజకీయ పురోగతి అనేటువంటి పలు పేర్లతో ఆ ఇంద్రియ భోగ కర్మలలోనే నెలకొని ఉంటూ ఉన్నారు. మరి ఇలా నెలకొని ఉండడము అనేటువంటిది మనకు మొదటి మంత్రంలో చెప్పబడినటువంటి ఆ విషయాన్ని, అంటే ఆ భగవద్భావనను పక్కకు పెట్టి దాదాపుగా ఇంద్రియ తృప్తి పైననే ఆధారపడి ఉన్నటువంటి విషయంగా మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. ఏంటంటే హరే కృష్ణ 7వ అధ్యాయంలోని 15వ శ్లోకం ఈ విధంగా చెప్పబడుతుంది. నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమాః మాయాపహృత జ్ఞాన ఆసురం భావ మాశ్రితం. సో ఆ శ్లోకం యొక్క భావము ఏమిటంటే, మహామూఢులు, నరులలో అత్యంత అధములు, మాయా చేత
జ్ఞానము అపహరింపబడిన వారు, నాస్తికమైన దానవ ప్రవృత్తిని చేపట్టినటువంటి వారు అయిన దుష్టులు నాకు ఎప్పుడు చెరనొచ్చరు. అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవాన్ని పాదపద్మాలకు శరణజొచ్చుట ద్వారానే మనిషి ఈ కఠినమైనటువంటి ప్రకృతి నియమాలను దాటగలడు అనేటువంటిది ఇంతకు ముందు చెప్పినటువంటిది మనకి. కానీ మరి ఒక 4 రకాలైనటువంటి దుష్కృతులుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అందులో మొదటి వారు మహామూఢులుగా చెప్తూ ఉంటుంటారు. మహామూఢులు, నరాధములు, విమోహితులైన కల్పనాపరులు, బహిరంగ నాస్తికులు అనేటువంటి 4 రకాలుగా చెప్తూ ఉంటుంటారు. అలా ఆ మహామూఢులు అనేటువంటి వారు కష్టించి పనిచేసేటువంటి ఒక జంతువులాగా బొత్తిగా మూర్ఖులై ఉండేటువంటి వారుగా మొదటి వాళ్ళని చెప్తుంటారు. వాళ్ళనే మహామూఢులు అని చెప్తారు. వారు తమ యొక్క కష్టఫలాలను తామే అనుభవించాలి అని కోరుకునే వాళ్ళుగా చెప్పబడేటువంటిది. మరి అటువంటి మహామూఢులు మనకి అంటే వాళ్ళ యొక్క కర్మఫలాలను వాళ్ళే అనుభవించాలి అనేటువంటి ఒక భావనలో ఉండేటువంటి ఒక రకంగా కర్మిష్ఠులుగా చెప్పబడేటువంటి. సో మరి ఎందుకంటే అటువంటి వాళ్ళని ఆ మూర్ఖ మహామూఢులు, మూర్ఖ జీవుల్లో గాడిదను ఉదాహరణగా చెప్తూ ఉంటుంటారు. ఎందుకంటే అది రెయిన్బోలు పనిచేసి కష్టపడి పనిచేస్తున్నా, తాను ఎవరి కోసం చేస్తున్నాను, ఏం చేస్తున్నా అనేది దానికి ఏమీ కూడా తెలియదు. సో మరి అటువంటి స్థితిలో ఉండే వాళ్ళని మహామూఢులుగా చెప్పబడేటువంటిది. ఇక రెండవ రకమైనటువంటి వాళ్ళు నరాధములు అని చెప్తూ ఉంటుంటారు. అంటే మానవులలో అత్యంత అధములుగా చెప్పబడేటువంటి వారు. ఎందుకంటే నర అంటే మానవులు, అధమ అంటే అత్యల్పులు అనేటువంటిది. ఎందుకంటే మనకు ఇంతకుముందు కూడా చెప్పుకున్నట్లు ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉంటే అందులో 4 లక్షల రకాలు మానవులు ఉంటారు అని చెప్తారు. అందులో నరాధములు ఒకళ్ళు, మహామూఢులు ఇంకొకళ్ళుగా ఉండేటువంటిది. మరి ఇక మూడవ రకమైనటువంటి వాళ్ళు ఎవరంటే మాయాపహృత జ్ఞాన, అంటే మాయా ప్రభావం వలన తమ విశేష జ్ఞానాన్ని కోల్పోయినటువంటి వారు. సో దాదాపుగా వీళ్ళందరూ కూడా చదువుకున్న వారే అని చెప్తూ ఉంటారు. గొప్ప తత్వవేత్తలు, కవులు, విద్యావంతులు, శాస్త్రవేత్తలు, వీళ్ళంతా కూడా మాయ వారిని తప్పుదారి పట్టిస్తూ ఉంటుంది. వారు ఆ భగవంతుని యొక్క తత్వాన్ని గురించి ఒప్పుకోరు. ఇదంతా సైన్స్ ద్వారా వచ్చింది, లేదా ఇది చేస్తున్నాము అనేటువంటి. కనుకనే వారు అలా మాయ వారిని తప్పుదారి పట్టించడం వల్ల వారు ఆ భగవంతునికి అవిధేయులై ఉంటారు అని చెప్తూ ఉంటుంటారు. సో ప్రస్తుత కాలంలో ఇటువంటి వాళ్ళే చాలా ఎక్కువగా ఉన్నారు అని చెప్తుంటారు. ఇక ఆ దుష్కృతులలో చివరి వర్గంగా, 4వ వర్గంగా చెప్పబడేటువంటి వాళ్ళు ఆసురం భావమాశ్రిత, అంటే ఆసురి భావాలు కలవారుగా చెప్తుంటారు. అంటే రాక్షస భావాలు కలిగినటువంటి వారు. అంటే వీళ్ళు సాధారణంగా బాహాట నాస్తికులు అని చెప్తుంటుంటారు. ఎందుకంటే ఇటువంటి వాళ్ళు ఏం చేస్తారంటే ఈ భగవంతుడు ఈ భౌతిక జగత్తులో ఎప్పుడూ అవతరించడని, మరి కానీ మరి ఎలా జరిగింది సృష్టి అంటే దానికి సంబంధించినటువంటి విషయాలను ఏవి కూడా వాళ్ళు చెప్పలేనటువంటి పరిస్థితిగా ఉంటుంది. సో ఆ విధంగా ఒక 4 రకాలైనటువంటి వాళ్ళు ఆ భగవంతుణ్ణి ఆశ్రయించరు అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మనకి చెప్తుంటారు గాడిద మూఢత్వానికి ఏదన్నా మనం చేస్తే వీడు ఏంట్రా గాడిద చాకిరి అని అంటుంటారు కదా. సో అలా ఆ మూఢత్వానికి చిహ్నము ఆ గాడిదగాన్ని తీసుకుంటూ ఉంటారు. అలాగే నిష్ఫలమైనటువంటి ఇంద్రియ భోగ యత్నంలో నెలకొనేవారు అవిద్యను ఆరాధించినటువంటి వారుగా చెప్తున్నారు. ఇది మన ఈశోపనిషత్తు యొక్క అభిప్రాయం.
అలాగే విద్యాభివృద్ధి పేరిట ఇటువంటి నాగరికతకు తోడ్పడేటువంటి పాత్రను పోషించేటువంటి వారు నిజంగా ఇంద్రియ భోగ స్థితిలోనే నెలకొన్నటువంటి వారికన్నా కూడా ఎక్కువ హానికరమైనటువంటి వారు అని చెప్తున్నారు. ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు నాస్తిక జనుల విద్యా పురోగతి నాగుపాము పడగపై ఉన్నటువంటి విలువైన మణివలే అత్యంత ప్రమాదకరమైనది అని చెప్తున్నారు. ఇక్కడ వినండి, నాస్తిక జనులు, ఆ నాస్తిక జనుల యొక్క విద్యా పురోగతి ఏదైతే ఉందో అటువంటి ఆ పురోగతి అంటే భౌతికమైనటువంటి పురోగతిని పొందేటు నాగుపాము పడగపై ఉన్నట్టి విలువైన మణి వలె అత్యంత ప్రమాదకరమైంది అని చెప్తున్నారు. ఎందుకంటే విలువైనటువంటి ఆ మణితో అలంకృతమైనటువంటి నాగుపాము మరి అటువంటి అలంకారము లేనట్టి దానికన్నా మరింత ప్రమాదకరమైనదిగా చెప్తున్నటువంటిది. ఇంకా హరిభక్తి సుధోదయంలో మనకి నాస్తికులు విద్యా పురోగతి అంటే నాస్తికుల యొక్క విద్యా పురోగతి శవాలంకరణలతో పోల్చబడిందిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే రోధించుచున్నటువంటి బంధువులకు కొంత ఊరట కలిగించడానికి అలంకరించబడిన శవంతో పాటు ఊరేగింపుగా వెళ్ళడం ఇతర దేశములతో పాటు భారతదేశంలో కూడా జనులకు ఉన్నటువంటి అలవాటు అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదులు. అదేవిధంగా నవీన నాగరికత అనేటువంటిది భౌతిక అస్తిత్వములలోని నిరంతర క్లేశాలను కప్పిపుచ్చుకునేవడానికి ఉద్దేశించబడిన మరి అతుకుల పనే అని చెప్తూ ఉన్నారు. అటువంటి పనుల ఏకైక లక్ష్యము ఇంద్రియ భోగమే. కానీ ఇంద్రియాలకు పరమైనది మనసు, మనసున కన్నా కూడా పరమైనది బుద్ధి, ఇక దానికి పరమైనది ఆత్మ. అదే విషయాన్ని మనకు భగవద్గీతలో కూడా చెప్పబడినటువంటి విషయాన్ని చూస్తాం. కనుక నిజమైనటువంటి విద్య యొక్క లక్ష్యము ఆత్మానుభూతి. అదే భగవద్గీత 2వ అధ్యాయంలో మనకి శ్రీకృష్ణ భగవానుల వారు తన మిత్రుడు భక్తుడు అయినటువంటి అర్జునుడు, శిష్యుడు అయినటువంటి అర్జునుడికి బోధించినటువంటి విషయాలను మనం అక్కడ చూస్తాం. మరి అటువంటి మరి అనుభూతికి అంటే ఆధ్యాత్మిక అనుభూతిని కలగజేయనటువంటి ఏ విద్య అయినను మనము అవిద్యగానే పరిగణించబడుతుంది అని చెప్తున్నారు. మరి అటువంటి అవిద్యను కొనసాగించడము అంటే తమోమయమైనటువంటి అజ్ఞాన ప్రాంతానికి పతనం చెందడమే అని భావము. అదే మనకి ఈ మంత్రంలో చెప్పబడినటువంటిది. అలాగే భగవద్గీత యొక్క అభిప్రాయమును అనుసరించి లౌకిక ప్రబోధకులైనటువంటి వారు వేదవాద రతులు, మాయాపహృత జ్ఞానులు అనబడతారు అంటూ చెప్తున్నారు. వారు నాస్తికులు, నరాధములు కూడా అయి ఉంటారు అని చెప్తున్నారు. వేదవాద రతులు తాము వేద సారస్వతంలో నిష్ణాతులమని చెప్పుకున్నను దురదృష్టశావత్తు వేద ప్రయోజనము నుండి పూర్తిగా దారి మళ్ళీ ఉంటారు. ఎందుకంటే వేదాల యొక్క వాస్తవికమైనటువంటి ప్రయోజనాన్ని వాళ్ళు తెలుసుకోలేరు. ఎందుకంటే ఆ స్వల్పమైన మృదుమధురమైనటువంటి పుష్పత వాక్కులకి వాళ్ళు ప్రభావితం అవుతారు తప్ప ఆ వేదాల యొక్క అంతరార్థాన్ని వాళ్ళు తెలుసుకోలేరు అనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. ఎందుకంటే వేదాల యొక్క ప్రయోజనము ఆ భగవంతుని గురించి తెలుసుకోవడమే అని భగవద్గీతలో మరి ఆ శ్రీకృష్ణ భగవానుల వారే మనకి చెప్పినటువంటి అంశాన్ని చూస్తాం. ఎందుకంటే భగవద్గీత 15వ అధ్యాయంలోని 15వ శ్లోకంలో చెప్పబడుతుంది.
సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. చ అహం, అహం అంటే నేను, ఏవ అంటే నిత్యం, వేద విదే ఇక్కడ విద్ ఏవా అంటే వేదాలను ఎరిగిన వాడను నేనే, వేదాంత కృత్ వేదాంత రచయితను నేనే అని చెప్తున్నారు ఆయన. ఆ శ్లోకం యొక్క భావము నేను ప్రదయంసీనుడునై ఉన్నా నుండే శక్తి, జ్ఞానము, మతిమరుపు కలుగుతూ ఉన్నాయి అని చెప్తారు. అలాగే ఇంకా చెప్తున్నటువంటిది వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. వేదాలన్నింటి ద్వారా నేనే తెలుసుకోదగిన వాడని, నిజానికి నేనే వేదాంతకర్తను, నేనే వేదాలను ఎరిగినటువంటి వాడను అని చెప్తున్నారు. ఎందుకంటే భగవంతుడు పరమాత్మ రూపంలో ప్రతి ఒక్కరి హృదయంలో నెలకొని ఉండేటువంటి వాడు. ఆయన ద్వారానే సమస్త కలాపాలు ఆరంభమయ్యేటువంటివి. ఎందుకంటే జీవుడు తన గతానికి సంబంధించిన విషయాలన్నీ కూడా మర్చిపోతాడు. కానీ సాక్షిభూతిగా ఉన్నటువంటి ఆ భగవానుడు మనకి సంబంధించినవన్నీ కూడా సాక్షి నిర్దేశిస్తూ ఉంటుంటాడు. సో కాబట్టి ఆయన యొక్క నిర్దేశాన్ని అనుసరించి ఆ జీవుడు తప్పక మరి చేయవలసి వస్తూ ఉంటుంటుంది. అందుకే అతడు తన గత కర్మలను అనుసరించి పనులను మొదలుపెట్టేటువంటి ఇది. అందుకే అక్కడ ఆయన చెప్తున్నారు మతి జ్ఞానము అన్ని నేనే ఇస్తూ ఉన్నాను అని చెప్తున్నారు. మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు ద్వారానే ఇవన్నీ కూడా కలుగుతూ ఉన్నటువంటివి. అలాగే మనకి మరలా మొదటి మంత్రంలో చెప్పబడినట్లుగా సమస్తానికి భగవంతుడే యజమాని. మరి ఆ భగవంతుడు మనకి ఏది కేటాయించాడో మరి మన జీవిత అవసరాలను వాటితోనే తృప్తిపరచుకోవాలి, చెందవలసి ఉన్నది తప్ప మనము మరి ఇతరులకు సంబంధం, ఎందుకంటే విస్మృతి కారణంగా మరి ఆ విస్మృతి గురి అయినప్పుడు జీవుడు తన యొక్క ఆ భగవద్భావన జాగృతికి సంబంధించినటువంటి అన్ని కూడా మర్చిపోతూ ఉన్నాడు. దాన్ని గుర్తు చేయడానికే మనకు వేదాల యొక్క ఉపదేశం. ఎందుకంటే అదే వేదసారం, ఆ భగవంతుని తెలుసుకోవడానికే వేదాలను అధ్యయనం చేయడం. సో అందుకే చెప్పబడుతున్నటువంటిది విస్మృతికి గురి అయినటువంటి జీవుని యందు ఈ భగవద్భావనను జాగృతము కావించడానికే సమస్త వేద వాజ్మయము యొక్క ప్రయోజనంగా చెప్పబడుతున్నటువంటి మూర్ఖ మానవాళి అవగాహన కొరకై ప్రపంచమందలి వివిధ శాస్త్రములలో ఇదే ప్రయోజనము వివిధ రీతులలో చెప్పబడింది. వివిధ రకాలైనటువంటి మతపరమైన గ్రంథాలు ఉన్నప్పటికీ అన్ని గ్రంథాల యొక్క సారం కూడా అదే చెప్పబడుతూ ఉన్నటువంటిది. ఆ విధంగా అన్ని మతాల యొక్క అంతిమ ప్రయోజనము జీవుడిని భగవద్ధామమునకు చేర్చడమే అనేది. ఏ మతమైనా ఏదైనా మన ధర్మం ఆ భగవంతుని యొక్క ధామానికి చేర్చుకోవడమే. కానీ ఆ వేదవాద రతులైనటువంటి జనులు విస్మృతికి గురి అయినటువంటి జీవునికి భగవంతునితో గల సంబంధమును పునరుద్ధరించడమే వేద ప్రయోజనం అని గుర్తించడానికి బదులుగా ఇంద్రియ భోగార్థము, స్వర్గ ప్రాప్తి, ఆ భవబంధనము వంటి అల్ప విషయాలు వేదాలలో చెప్పబడినటువంటి చర్మ ఉద్దేశంగా భావించి ఆ వేదాలలో చెప్పబడినటువంటి విషయాలను వారు ఎక్కువగా ప్రచారం చేస్తూ, అంటే ఆ వేద వాజ్మయమును తప్పుగా వ్యాఖ్యానిస్తూ ఇతరులను తప్పుదోవ పట్టిస్తూ ఉన్నారు. ఎలాగైతే ఒక అంధుడు అందులోకి ఎలా దారి చూపగలడు? అతడే అజ్ఞాన అంధకారంలో ఉన్నటువంటి వాడు. మరి ఇతరులను కూడా అదే మార్గంలోనికే పట్టిస్తూ ఉంటారు. ఒక్కొక్కసారి వాళ్ళు మనకున్నటువంటి
పురాణాలు వంటి వాటిని నిందించేటువంటి వాళ్ళను కూడా చూస్తూ ఉంటాం. సో మరి వాస్తవానికి అమాయక జనుల కొరకు ఉద్దేశించబడినటువంటి ప్రామాణిక వేద వివరణలను వాటిని తప్పుడుగా వీళ్ళు ప్రచారం చేస్తూ ఉన్నటువంటి మనకి ఈ విషయం ప్రామాణికమైనటువంటి ఆచార్యుల నుండి తీసుకోవాలి అని చెప్తూ ఉంటుంటారు. ప్రామాణికుడైనటువంటి ఆచార్యుల ద్వారా మనము ఏది ధర్మము, ఏది అధర్మము, ఏది కర్మ, ఏది వికర్మ తెలుసుకొని మనము మన యొక్క మనుగడను సాగించాలి అని చెప్పబడుతూ ఉన్నటువంటి. సో అందుకే ఇక్కడ ఇంకా చెప్తున్నటువంటి ధర్మమునకు జంకనట్టి ఒకానొక వ్యక్తిని తమ నుండి ఎన్నుకొనిన వారైన అతడే వేద జ్ఞాన బోధకుడు అని కూడా చెప్పగోరుతూ ఉంటారు. అదే ఇక్కడ అవిద్యయాం రతాహ అనే పదము ప్రయోగం చేత ఈ మంత్రము అట్టి వేదవాద రతులను విశేషంగా గ్రహించబడినది అని చెప్తున్నారు. సకలమగు విద్యలకు వేదములే మూలము కనుక విద్యాయాం అను పదము వేదాధ్యాయమును సూచిస్తుంది. రత అంటే నెలకొనేవారు అని అర్థం. కనుక విద్యాయాం రతాహ అనే పద సముదాయానికి వేద అధ్యయనంలో నెలకొనిన వారు అని భావం. కానీ ఆచార్యులను ఆక్షేపించినందున వేదము నిజమైనటువంటి ప్రయోజనాన్ని జాలని నామమాత్ర వేదాధ్యయన పరులు ఇచ్చట నిందించబడ్డారు అంటూ చెప్తున్నారు. సో వేదముల యొక్క దివ్య సందేశమును అవగతం మంచుకొనడానికి మనుజుడు ఒక ప్రామాణిక గురువుని ఆశ్రయించాలి. మనకి ఇది మరి ఉపనిషత్తులలో కూడా ముఖ్యంగా ముండకోపనిషత్తులో చెప్పబడినటువంటిది. ఎందుకంటే ఈ వేదవాద రతులు దివ్య గురు పరంపరలో లేనట్టు వారిని తమ ఆచార్యులుగా కలిగి ఉంటారు. ఆ విధంగా వారు వేద వాస్మయమును తప్పుగా వ్యాఖ్యానించి మరి తమో గుణమయమైనటువంటి అజ్ఞాన ప్రాంతానికి వెళతారు. వేద జ్ఞానము ఎంత మాత్రము లేనట్టి వారికన్నను ఎక్కువ వీరు. ఎందుకంటే అసలు ఏమోడు అందుకే కదా ఏమీ కలిగినోడు కన్నా చెప్పొచ్చు, కానీ సగం తెలిసి సగం తెలవనోళ్ళు అంటాం కదా, వాడికి మనం ఏం చెప్పలేమని చెప్పుకుంటుంటాం మనం. సో అలా ఉంటుంది వీళ్ళ యొక్క పరిస్థితి అని చెప్తున్నారు. అదే మాయా యాపహృత జ్ఞాన తరగతికి చెందినటువంటి జనులు స్వయంకృత దేవుళ్ళు, అట్టివారు తామే దేవుడని ఏ ఇతర దేవుళ్లను పూజించిన అవసరం లేదని తలుస్తూ ఉంటుంటారు. మరి ధనికుడైతే సామాన్య వ్యక్తికినైనా వారు మరి పూజించడానికి సిద్ధపడతారు, కానీ దేవదేవుణ్ణి పూజించడానికి వారు ఎప్పుడూ కూడా సన్నద్ధులు కారు. అందుకనే ఆ దుష్కృతులు కిందికి చెప్పబడుతున్నటువంటి అటువంటి వ్యక్తులు తమ మూర్ఖత్వాన్ని భగవంతుడు తన విషయాన్ని వారు ఊహించలేరు అని చెప్తారు. భగవాను మాయకపడితే అతనికి ఎక్కువ శక్తివంతుంది, దేవదేవుడు సర్వశక్తివంతుడని వారు అంటారు. కానీ ఆ దేవదేవుడు సర్వశక్తివంతుడే అయితే మాయకు లొంగేటువంటి అవకాశమే ఉండదు కదా. ఆ విషయాన్ని వాళ్ళు గుర్తు చేసుకోలేకపోతున్నారు. ఈ స్వయంకృత దేవుళ్ళు ఈ ప్రశ్నలకు సరైనటువంటి సమాధానం ఇవ్వలేరు. తాము దేవుళ్ళం అయినామని ఆ భావనతో మాత్రం వాళ్ళు సంతృప్తి చెందుతూ ఉంటారు అని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ.